আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছেন ভালা। আমি জানি আমি অনেক কালা, আমার বাড়ি সিলেট জেলা। আর আজকে দীর্ঘ 6 দিনর পরে লাগিয়া ব্লগ করা মাত্র। ব্যাক সাইড দেখিয়া বুঝতা পাররা এই মুহূর্তে আমি কই আছি। এই মুহূর্তে আমি আছি লাগিয়া মা বাইক গ্যালারিত। আর আপনারা, আমরার এইজর যারা বা প্রতিটা ফুয়াইন্তর লগে একটা স্বপ্ন থাকে মোটরসাইকেল বা বাইকর প্রতি একটা আলাদা ইমোশন থাকে। তো চিন্তা করলাম, আমার অনেক ভিউয়ার্স আছেন যারা আমি গাড়ি লওয়ার বাদে কইছেন যে আমার গাড়ি কই থাকি লইছি বা কই থাকি গাড়ি লইলে ভালা হয়, আর কমে হয়, সার্ভিস ভালা পাওয়া যায়। সো আজকে আপনারারে লইয়া আইছি লাগিয়া মা বাইক গ্যালারিত। আপনারা ভিডিওর মাঝে দেখতে পাররা মা বাইক গ্যালারিটা পড়ছে গিয়া খাদিমপাড়া ইউনিয়নর, ইউনিয়ন ক্রস করলেও আপনারা শাহপরান থাকি যদি এদিকে যাইন, মানে সুরমাগেইট দি যাইন, ইউনিয়নর লগেও অইলো গি প্লেসটা। এটা টার্নিং আছে খাদিম চৌমুহনীর আগে, আপনারা আইলেও মা বাইক গ্যালারি দেখতে পারবেন। শাহপরান থেকে চৌমুহনীর মাঝখানো পুরা দোকানটা। শাহপরান চৌমুহনীর ঠিক মাঝখানো একটা টার্নিং আছে, টার্নিংর মাঝে পাই দিবা। তো আজকে আইউক আমরা দেখি না কিতা কিতা বাইক আছে। সবথেকে বড় কথা দুঃখর বিষয় অইলো গিয়া, এই জায়গাত আমি ভিডিও করার কথা আছলো আরো কয়েকদিন আগে, because ইনো আরো ভ্যারাইটিস কয়েকটা গাড়ি আছলো, R15 V3 আছলো, 2 আছলো, MT 15, অনেক কিছু আছলো, বাট এখন সবগুলা সেল অই গেছে, সবগুলা একটু রানিংও থাকে। আমার গাড়ি দৌড় পিছে, আমি অন থাকিও গাড়ি লইছি। তো যাই হোক, আজকে অইলো গিয়া দেখি এখন ইনো কিতা কিতা গাড়ি আছে, গাড়ির প্রাইস কিলান, আর মানে কিতা কিতা সুবিধা আপনারা পাইবা এই জায়গাত আইলে, আর সব ডিটেইলস অইলো গিয়া কমেন্টো দিলাইরাম। আর অবশ্যই অবশ্যই দেখবা, ভিজিট করবা, দরকার অইলে একবার ঘুরিয়া দিবা, লওয়া তো আর ইম্পর্টেন্ট না, দেখিয়া দিবা। তো বন্ধু মিঠুন, তোমার কিতা অবস্থা? আমার তো অবস্থা ভালো। বহুদিন পরে তুমি এসেছো আমার ব্লগে, তোমার খবর কিতা বন্ধু? নেক্সট ব্লগ আসলাম তো। লাস্ট ব্লগ নি? কোনটা? পশু প্রদর্শনী। আয়, পশু প্রদর্শনী তো তুমি আছলা। ওটা আছলো নি লাস্ট ব্লগ? ঠিক আছে। তো যাই হোক, ইনো দেখতাম পারলাম আমরা পালসার আছে কয়েকটা। ম্যাক্সিমাম গাড়ি অইলো গি পালসার, কজ পালসারর মার্কেটর ডিমান্ড খুব বেশি। আর এই সাইডে দি আরো গাড়ি আছে। তো বিস্তারিত জানবো লাগে আমরা মহিন ভাইর কাছ থাকি। মহিন ভাই এনে সব সার্ভিস বা সব কিছু সম্পর্কে কইবা। ভাই, আসসালামু আলাইকুম। কিতা খবর ভাই? তো যাই হোক ভাই, অনেকে আমারে কইছে যে সিলেট ম্যাক্সিমাম মানে আমরার এইজর যারা আছে বা আপনারার এইজর, সবর ভাই মোটরসাইকেলর প্রতি একটা ইমোশন থাকে, মোটরসাইকেল কিনতাম বা এরকম একটা স্বপ্ন থাকে। তো সবে তো সব জায়গা থাকি কিনতে পারে না, সুবিধা অসুবিধা আছে তো অনেক কিছুই। কিনলেও যারা কিনবা মা বাইক গ্যালারি যাইবা সরাসরি শাহপরান গেট, খাদিম চৌমুনা। আচ্ছা, ডাইরেক্ট মা বাইক গ্যালারি যাইতা নি ভাই? না, না। কারণ আপনারা মাইনষরে কউক্কা আপনে সুবিধা কিতা? আপনারা এই শোরুমো যদি আইন। সব লাখান সুবিধা আছে, মনে করো আমরা ইঞ্জিন গ্যারান্টি দিয়া দেই, গাড়ি কোনো কাজ কামালা গাড়ি আমরা কিনি না, ফ্রেশ গাড়ি কিনি। আচ্ছা, আপনারা তো গাড়ি কিনইন, রাইট? কেউ আইয়া বেচতে চাইলেও বেচতে পারবো। আবার যদি কেউ আপনার শোরুম থাকি, মনে করলো আমি আমার পালসার লইছি আপনার শোরুম থাকি, ঠিক আছে নি? এখন যদি আমি গাড়ি রিটার্ন দিয়া কিছু টেকা দিয়া কিতা আমি এক্সচেঞ্জ করি আর একটা নিতে পারবো নি? এক্সচেঞ্জ আছে। আর ইঞ্জিনর গ্যারান্টিটা কিতা কইলা? 15 দিনে যদি মেজর কোনো প্রবলেম হয়, বড় কিছু কাম থাকে, নিয়ে গাড়ি দিলে এবার যে টেকা নিবা, ও টেকা ব্যাক নিতে পারবা। আবার ক্যাশ টেকা পাইতে পারবা, বা আবার এক্সচেঞ্জ করি আর একটা গাড়ি নিতে পারবা। তো আচ্ছা, এই সুবিধাটা খুব ভালা। আর সার্ভিসিংর সিস্টেমটা কিতা? সার্ভিসিং তো আসলে ভাই, আপনারা যেটাও দরকার, সার্ভিসিং আমরা মানুষ আছইন, ইঞ্জিনিয়ার আছইন, আপনারা সার্ভিসিং। মনে করলো কি এখন আমার গাড়িত একটা টুক, মানে একটা ব্রেক শুর কামাইছে না, ব্রেক শুটা কিনি আমি আনছি আমার টেকা, বাট লাগাইয়া দিতে পারবা অইলো গি ফ্রি। কতদিন এই একটা ওয়ারেন্টি বা? যতদিন আমরা আছি ইনশাআল্লাহ সার্ভিস দিয়া যাই। ততদিন সার্ভিস পাইবা। তো যাই হোক, ইনো কয়েকটা বাইক আছে ভাই, ম্যাক্সিমাম সেল হয় কোন ব্র্যান্ডর বাইক আপনারা শোরুমে? বাজাজ, ইয়ামাহা, আমরা সব ব্র্যান্ডর সেল হয়। আমি কয়েকদিন আগে নইয়া দেখছিলাম V3 একটা রাখা, SF রাখা, ইটা কই? ইটা সেল অই গেছে ভাই। সব সেল অই যায়। সব সেল। আচ্ছা, যাই হোক, আপনারা দেখতে পাররা এই জায়গাত আছে একটা অইলো গি FZ V2, নায় নি? Double disc. Double ডিস্কর। তো ইটার প্রাইস কিলান ভাই? এগু 1,84,500, এগু ডিসকাউন্ট দিমু। আপনার ইউটিউব দেখিয়া যারা আইবো, তারা ডিসকাউন্ট দিমু 5,000 টেকা। ও প্রথম ভাই, কেউরে আমি কওয়ার আগে নিজে থাকি দিলাইছইন ডিসকাউন্ট দে। জনি ভাইর কথা কইয়া আইলে ডিসকাউন্ট আছে। আমরা 3,500 টেকা ডিসকাউন্ট দেই, আপনারা 5,500 টেকা ডিসকাউন্ট দিই। প্রতিটা গাড়ির মাঝে। তো দেখতে পাররা সব গাড়ির মাঝে কিন্তু আপনার ইয়লে কার্ড আছে মারা, যে কত টেকায় কত। ইটা অইলো গি 2020-র, 10,000 রানিং, আর দাম অইলো গি 1,84,500, অন টেস্ট গাড়ি। তো অন টেস্ট ইগুলা কিতা চাইলে ভাই কাগজ করিয়া নিতে পারবা নি? কাগজ দিয়ে। আপনারা করিয়াও দিতে পারবা, বাট ইটা আলাদা চার্জ আইবো, রাইট? দেখতে পাররা। পিছে দিয়ে ইনো আছে হর্নেট আর একটা। এগুর আবার দেখলাম নাম্বার প্লেট আছে। Double disc. এগুলো ডাবল ডিস্ক নি? 1 লাখ 48। 1 লাখ 48। যদি কেউ নেন, তাইলে আপনার ইউটিউব থেকে যারা আইবো, 1 লাখ 40 হাজার। ওটা 1 লাখ 40 হাজার পাইবা অইলো গি আপনারা নিলে। আর নাম ট্রান্সফার? নাম ট্রান্সফার তো কস্ট হয় 8,000 টাকা। 8,000 টাকা। এগু এক্সট্রা। এগু এক্সট্রা। এই জায়গাত আছে FZ V3 একটা। 20 মডেল। 20 মডেল, আর ওটা কাগজ করা আছে। 12,000 ধরে। এটার প্রাইস কিলান আইবো ভাই? প্রাইস অইলো 2 লাখ 18 হাজার। 2 লাখ 18 হাজার 500 দেওয়া প্রাইস। 2 বছরর কাগজ আছে। এগু কিতা ডিসকাউন্ট কিলান আইবো? ডিসকাউন্ট অইবো 2 লাখ 14 হাজার। 2 লাখ 14 হাজার। আচ্ছা, তো যাই হোক, এগু নিলে আপনারা 2 লাখ 14 হাজারে নিতে পারবা। আরো দেখতাম পারলাম আমরা এই জায়গাত আছে অইলো গিয়া 4V, 4Vর রানিং 2020-র রানিং অইলো 12,000, আর 1 লাখ 46 হাজার 500 অন টেস্ট। এগু নিলে 1 লাখ 40। সবগুলা ভাই দেখার লগে লগে ডিসকাউন্ট, সুতরাং আপনার দেখতে অইবো, ইনো যত দেখবা তত ডিসকাউন্ট পাইবা। ইটা অইলো, ইটা কতর পালসার ভাই? এগু অইলো আপনার 20 model, ABS, ABS. পালসারও এবিএস আছে নি? ইয়েস। 21 মডেল, 21 মডেল। ও, অনো দেখলাম এবিএস আছে। পালসারর 21 মডেলর এবিএস আছে। এগুর আবার প্রাইস লেখা নাই, আপনারা দেখতা পাররা। 1 লাখ 65, 2300 কিলো দৌড়ায়। এগু মাত্র 2346 কিলোমিটার দৌড়াইল আছে। আর এগু লাস্ট কত পড়বো? 1 লাখ 65। 1 লাখ 65 অন টেস্ট, নায় নি? অয়। তো ম্যাক্সিমাম গাড়ি আমার আছে মনোয়ার ভাই অন টেস্ট। আর যারা যারা ফর্মাল আছইন, যারা মনে লাগে গ্ল্যামার পছন্দ করইন বা passion pro plus, আচ্ছা, কেউ যদি কুনু গাড়ির চাহিদা করে, মনে লাগে আপনারা যদি সময় লইয়া ইটা গাড়িটা কি আনিয়া দিতা পারবা নি? ইটা আনিয়া দিতা পারবা। তাহলে সমস্যা না, না বলতে কিচ্ছু নাই, সবতা আছে। যেটা চাইবা অটাউ পাইবা, একের ভিতরে সব। ইটা অইলো কিতা প্যাশন প্রো, নায় নি? ইয়েস, ইটা অইলো প্যাশন প্রো। ইটা অইলো গি 2019-র, 16, 2 বছর, 88,500 টেকা, 2 বছরর কাগজ সহ। আর এগুলো কিতা i3S, কাগজ অবশ্যই অবশ্যই নাম ট্রান্সফার করাইতে হবে আপনার। এগুলো আবার ডিজিটাল প্লেট আইছে না এখনো। তো যাই হোক, যারা যারা রিকোয়েস্ট করছিলা যেন কিনতা বাইক, আর বন্ধু মিঠুন, ইনশাল্লাহ একদিন তুমিও কিনবায়, আর কিনলে অবশ্যই অবশ্যই আমার মঈন ভাইর দোকান থাকি কিনবায়, ঠিক আছে নি? হ্যাঁ, কিনলেও ডিসকাউন্ট, কিনলেও ডিসকাউন্ট। আমরা ভাইর কাছে ভাই এমনি ডিসকাউন্ট দিব। না, ভাইর একটা দুঃখ আমার ভাইর কাছে আছে। ও ভাই, আমারে কইছিলা হেলমেট দিতা। ভাই, হেলমেট আমি ঢাকার গ্যারেজ, মানে ঢাকা থেকে একটা হেলমেট আনিয়া দিব। এখানে সিলেট নাই নি? স্পেশাল ভাবে সিলেট আছে, ও আমরা কিছু অভাব নাই। আমার লাগে স্পেশাল একটা হেলমেট আনিয়া দিব। আমার হেলমেট এক পিস অইতে অইবো ভাই, যাতে মাইনষে কয় যে জনির হেলমেট। ঠিক আছে, ওরা বাকি। এগু ভিডিওর মাঝে আপনে প্রমিস করি লিছইন, জনির একটা হেলমেট দিমু। শিওর? ইনশাআল্লাহ। শিওর? আচ্ছা, ওকে, তাইলে আমরা দেখমু, যেদিন হেলমেট পাইমু, এদিন একটা পোস্ট করমু মঈন ভাইরে লইয়া। আপনারা দেখবা, যদি পোস্ট দেখইন, তে মনো করবা দিছইন। আর ইটা অইলো গিয়া পালসার, ইনো কিন্তু ম্যাক্সিমাম গাড়ি অইলো গিয়া আপনার 2016, 30,000 রানিং, 95,500, এগু আবার অন টেস্ট। আচ্ছা ভাই, আর ব্র্যান্ড নিউ গাড়ি কিতা আছে নি মঈন ভাই? Brand new? হয়, brand new. Brand new তো আসলে ব্র্যান্ড নিউ চাইলে আনিয়া দিতে পারবো। আচ্ছা, চাইলে আনিয়া দিতা পারবা, শোরুম প্রাইস থাকি কমে দিতা পারবা নি? শোরুম প্রাইস থাকি। মনে লউক্কা একটা পালসারে মনে লউক্কা 1,88,000 প্রাইস, এক্সাম্পল দিলাম। 2,000 টাকা ডিসকাউন্ট দিয়ে আনিয়া দিতে দিতে পারবা আপনারা। তো চাইলে আপনারা ই জাগা থাকি গাড়ি আনাইয়াও নিতা পারবা, যদি আপনারা ইনোর কুনুটা চাহিদা না অয়। আবার যদি কইয়া যাইন, ওয়েট করইন, তাইলে অউটা আপনারা অবশ্যই অবশ্যই পাইবা। আর ভিডিওটা কররাম অইলো গি পেজর লাগি, ও দেউক্কা আমার গাড়িটা বারে রাখা আছে, দেখতা পাররা। আর অউ অইলো গিয়া শোরুমর বাইরর অবস্থা, মা বাইক গ্যালারিত। আর ই জাগাত অইলো গিয়া দেউক্কা সার্ভিসিং চলের, এগুলা অইলো গি ফ্রি সার্ভিসিং, মানে যারা যারা কিনিয়া গেছইন তারা সার্ভিস পাইন। আমিও মাঝে মাঝে ইয়াতে একটা কাম করাই, সার্ভিস পে করা লাগে না। ইনোর মাঝে হেলমেট আছে, আপনারা চাইলে হেলমেটও নিতা পারবা। আর আছে অইলো গিয়া স্প্রে আছে, মোবিল আছে, বা এক্সট্রা অ্যাক্সেসরিজ যেটা যেটা লাগে, যেমন স্টিকার, সব ডেকোরেশনও করিয়া দিতা পারবা আইলেও, চাইলেও দেখতা পারইন। ও দেউক্কা, অনেক স্টিকার আছে, মোবিল আছে, সহ অন্যান্য মানে different different parts আছে, হর্ন আছে, লাইট আছে, যেগুলো চাইন মোটামুটি আশা কররাম ঘুরিয়া যাইতা পারবা। তো আমার রিকোয়েস্ট অইলো একবার অইলে আইয়া ঘুরিয়া যাইবা, কজ ঘুরিয়া গেলে অবশ্যই অবশ্যই ভালা লাগবো। কিতা কও বন্ধু? বাইক লাভারর লগে একই একটা রিকোয়েস্ট অটাউ যে আইবা, আইয়া আবার দেখিয়া যাইবা, কিনইন আর না কিনইন, কিতা কও বন্ধু? এখানে অবশ্যই। সো যারা যারা বাইক লাভার আছইন আর কি, যে মানে মোটরসাইকেল কিনতা পারইন না পারইন, অন্তত দেখার লাগি অইলেও আইবা, আইয়া দেখিয়া যাইবা, দাম করিয়া যাইবা, দেখবা এমন শখ উঠবা আমার লাখান, খালি দেখার বাদে ইচ্ছে অইবো কিনি নিতাম। ফোনটা অলান কিনছি, বাইকটা অলান কিনছি, সুতরাং আপনারাও কিনতা পারবা যদি চাইন। আর অবশ্যই অবশ্যই গাড়ি কিনার লাগিয়া দেন বড় প্যারা দিবা না, নিজে থাকি ট্রাই করবা, নিজে থাকি লওয়ার, বাসাত মুঠো প্রেশার দেওয়া যাইতো না গাড়ির লাগিয়া। তো অটাউ আর কি, এর লাগি কইলাম যে না, তাইলে আপনারা দেখে অনেকে চাইন যেন মোটোভ্লগ কররাম, যেহেতু motorcycle related video কররাম, তো মোটরসাইকেলর শোরুম দেখাইতাম। তো একটা দেখাইলাম, এটা আমার পার্সোনাল ব্যক্তিগত চয়েস বা আমি পার্সোনালি ওখান থাকি লইছি করি। আর অবশ্যই অবশ্যই সামনে আপনারা আরো different different video দেখবা। যারা যারা অত সময় ভিডিওটা দেখছইন, thank you so much. আপনার লগে আমার দেখা অইবো নেক্সট কোনো ভ্লগো, নেক্সট কোনো জায়গাত। বন্ধু মিঠুন, কিতা কইতে তুমি? আমার পেজ। বন্ধু মিঠুন একটা পেজ আছে, পেজর নাম লাগি মিঠুনস মুভমেন্ট। সো পেজটারে গিয়া ফলো করবা, আমার পেজ তো অবশ্যই অবশ্যই দেখবা, ফলো করবা। দেখা অইবো আপনার লগে নেক্সট কোনো ভ্লগো, নেক্সট কোনো জায়গাত। অত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।